อจินไตยอีกอย่างหนึ่ง คนเฮาเป็นหยังคือเกิดมา มีความจน มีความรวย บ่เสมอกัน บางคนก็อายุสั้น บางคนก็อายุยืน บางคนก็เฮ็ดอิหยังเล็กๆ น้อยๆ นิดๆ หน่อยๆ เป็นเงินเป็นทอง สมหวังขึ้นมา บางคนเฮ็ดแทบตาย ก็บ่ได้อิหยัง มีแต่ขาดทุน มีแต่เขาคดเขาโกง จักบ่ล่ะ นั่นแหละ หลายอย่างที่พวกเฮาบ่เข้าใจ ที่เคยเว้าว่า คนเป็นหมดบุญเป็นจั่งใดเนาะ บางคนลงทุนเข้า ทำงานทุ่มเทเต็มที่ แต่มีแต่การขาดทุนและขาดทุน เฮ็ดอิหยังก็บ่ได้ บ่สมหวัง เพราะว่าขัดขวางการให้ทานเขา ขวางลาภผู้อื่นก็มีเด้ คือว่าเขาสิไปทานหม่องหั้นหม่องนี้ สิได้ไปทำบุญทำทานกับเพิ่นจักพันอยู่ดอกเว้ย อุ้ย ให้หยังหลายกะด้อแท้ นี่แหละเด้อ เหตุอันหนึ่งที่เจ้าของบ่สมหวัง 100 หนึ่งก็พอเด้อ ภาษาจั่งซั้นนี่ เอิ้นว่าขวางลาภ แล้วผลกรรมมันก็กลับคืนมาหาเจ้าของได้บัดนี้ เฮ็ดอิหยังก็มีแต่ขาดทุน หรือว่าบัดนี้ ไปซอยอันงานหม่องหั้นหม่องนี้ก็น่า โอ้ย สิไปให้มันได้หยังเด้ นี่ ตัวเองเลยเป็นคนที่บ่มีคนซอยเจ้าของเอง นี่ เลยบ่มีหมู่พวกบริวารที่ให้เกิดความจริงใจ ได้รับการช่วยเหลือ นั่นแหละ ที่เฮาเห็นยาจกวณิพกขอทาน หรือลูกกำพร้า หรือคนพิการ ที่ถูกรังแก ถูกทุบ ถูกตี ถูกทำลายต่างๆ นานาสารพัด ล้วนแล้วแต่เฮาเห็นปลายเหตุมันเด้ ต้นเหตุมันก็สมควรแล้ว นี่ ถ้าเฮาเห็นต้นเหตุมัน โอ้ย อยู่กับมันจั่งซั้นจั่งซี้นะ ว่าเด้ นี่แค่ปลายเหตุเด้อ ที่เฮาเห็นคนพิการถูกรังแก ถูกยิง ถูกฆ่า ถูกสารพัดที่เอาเปรียบ ถูกคดโกง คือเขาโกงเงินคนพิการ นี่ตาบอดก็ไปเอาของมันเนาะ แขนขาพิการก็ไปเอาของมันเนาะ ก็มันโกงมาก่อน นั่นแหละ เมื่อมันเบิดฤทธิ์เบิดเดช เบิดบุญก็ว่า ใช่ปะล่ะ เขาก็เอาคืนในลักษณะนั้นแหล้ว บางคนทำมาหากินขยันขันแข็งแต่บ่รวย บางคนบ่เฮ็ดอิหยังดอก นิดๆ หน่อยๆ คันจับขึ้นเป็นเงินเป็นทองโลดเด้ นั่นแหละ ล้วนแล้วแต่เป็นปลายเหตุ ต้นเหตุมันมากอะ คนที่หาอยู่หากินอดอึดอยากทุกข์ยาก ถืกคดถืกโกงก็คือเคยขวางเขา เคยขวาง เคยโกง แล้วก็บ่ค่อยมีคนให้ความร่วมมือซอยเหลืออันนั้นอันนี้ เพราะว่าไปขัดไปขวางคน เวลาเขาสิไปซอยเหลือกัน เฮ็ดการเฮ็ดงาน อย่างยิ่งเป็นงานสาธารณประโยชน์นี่ ห่างคักเด้ ถือว่าเขาพากัน เอา มื้อนี้เฮาสิทำความสะอาดริมถนนเนาะ ทำความสะอาด หรือรื้อกุฏิศาลา เพื่อสิเฮ็ดใหม่เนาะ จั่งซี้ เวลาถ้ามีคนสิไปก็ไปขวางเด้ เฮ้ย สิแล่นไปเฮ็ดหยังเด้ เนี่ย เจ้าของก็เลยถูกขวางเหมือนกัน นี่ก็หลายๆ อย่างที่เป็นอจินไตย ที่บ่ควรคิด เพิ่นสิว่าเรื่องของกรรม เป็นเรื่องที่บ่สมควรคิด ความหมายของเพิ่นให้เอาปัจจุบันนั่นแหละ ถ้าสิเว้าย่นย่อเข้ามาให้เข้าใจง่ายก็ดี อดีตมันเป็นสิผ่านไปแล้ว บ่อาจสามารถแก้ไขหยังได้ อนาคตก็ยังบ่ทันได้ถึง บ่ควรคำนึงถึง และวาดฝันจินตนาการเป็นการสร้างภพ ก็ว่าไป ฉะนั้นเพิ่นจึงสอนให้เฮาอยู่ในปัจจุบัน นั่นแหละ ที่ว่าเป็นหยัง คือว่าคนเป็นเบิดบุญนะ บางคนเด้อ เกิดในตระกูลทุกข์ยากและลำบาก แต่ว่าในระหว่างกลางคนเกิดเป็นคนร่ำรวยได้จั่งซี้ก็มี ถึงบอกว่ามันบ่จีรังยั่งยืนอิหยังดอก ทุกอย่างก็ดี